혹시 하늘 바라보볼까요? 하늘 바라보고 누워주세요. 위로 조금만 더 가시고 머리 한 번 잡으세요. 이거 좀 올릴게요. 됐습니다. 자, 머리 한 번 더 살짝만 들어주세요. 이렇게 위로 살짝만 더 올려주세요. 스탑. 됐습니다. 자, 갑시다. 너무 아픈 말해줘, 현주 씨. 좀 문지를 거예요. 부두 쪽, 부두하단 쪽. 됐습니다. 손 내리시면 돼요. 조금 됩니다. 현주 씨 못 참겠으면 말해주세요. 편하게.
좀 저립니다. 이렇게. 아픕니다. 견갑 하근 쪽이라서 견갑골 이렇게 엄지로 좀 누거든요. 5번만 할게요. 많이 안 할게요. 네. 자, 한 번 남았습니다. 한 번 남았습니다. 3초, 둘, 셋, 됐어요. 그대로 내려놓고. 여기 바트 쪽으로 천천히 돌려주세요. 저 되게 잘 봤죠. 아니, 잘 받아, 잘 받아요. 좀 약하게 해드린 것도 있긴 한데 잘 받습니다. 저한테 도수 처음 받으신 거 아니죠? 다른 사람한테 받았다고 했죠? 다른 분한테. 도수 치료는 해봤는데 이거랑 완전 달랐어. 완전 달랐어요. 그때는 어땠는데요? 그냥 이렇게 물리치료 받는 느낌인데 이거는 완전 도수 치료 받은 거 맞아요? 이렇게 근막 이완하고 손으로 막 이렇게 근육 이완 시키고 했어요? 맞아요. 맞아요? 네. 쭉 스트레칭 할게요. 해주시고 왼쪽 손 한번 주세요. 그대로 계세요, 현주 씨.
절입니다. 절여요. 현시 잠깐 일어납시다. 다리 이쪽으로 빼고 왼쪽으로 빼고 앉으세요. 오른쪽 어깨 쪽으로 올라가요. 자, 살짝만 넘길게요. 혹시 놀라지 마세요. 손 표만 갖다 드릴게요. 저주 때문에 갖다 드릴게요. 놀라지 마요. 오른쪽만 할 거예요. 한 1분 정도만 더 갈게요. 네. 너무 자극적이면 말해주세요. 아까워요? 괜찮으세요? 네. 자, 현시 목어깨 조금만 회전시켜주시고요. 그대로 계세요. 앞으로 조금만 나가요. 발바닥에 다리 닿으면, 땅바닥 닿으면 말해주세요. 닿았어요. 닿았어요? 네. 뒤통수 깍지. 네, 그대로 계세요. 자, 뒤로 숨 들이마시고, 후. 뒤로 한번 제낄 거예요, 이렇게. 숨 들이마시고, 후. 들이마시고, 너무 땡기면 말해줘요. 후. 두 번만 더 합시다. 숨 들이마시고, 후. 자, 마지막 한 번, 후. 숨 들이마시고, 입으로 내쉬면서, 후. 자, 뒤로는 깍지 끼시고, 숨 들이마시고, 뒤통수 깍지. 후. 한 번만 더 합시다. 내쉬면서, 후. 네. 앞으로 조금만 가주시고, 머리 앞으로 한번 빼주세요. 머리카락 앞으로 빼주시고, 이렇게 해서 이렇게 한번 해볼래요? 이렇게 있어요. 앞으로 조금만 기울여요. 힘만 빼주세요. 네, 됐습니다. 어깨 살짝 회전시킵시다. 현시 많이 비었다. 추가. 네. 치료 받으셔야 될 것 같아요. 자, 목 어깨 조금만 더 회전시키고. 현시 여기 베개 하나 깔아드릴게요. 잠깐만 계세요. 네.
어깨 쭉 옆으로 누르세요. 네, 그러시면 돼요. 앞으로 조금 더 나오세요. 네, 됐습니다. 무릎을 조금만 더 구부리시고 어깨 견갑골 조금만 만질게요. 앞으로 0.5만 더 나오시고 스탑. 됐습니다. 그대로 계세요. 어깨 힘 많이 빼줘요. 왔다 갔다만 좀 할게요. 네, 됐습니다. 그대로 계세요. 아픈 거. 네, 현준 씨 그대로 뒤로 갑시다. 네, 쭉쭉쭉 걸어서 됐습니다. 어깨 뭐 좌측 우측 중에 더 불편한 거 있어요? 여기. 우측? 네. 우측 합시다. 그 오른쪽 머리카락을 뒤로 빼주세요. 그리고 머리 찝히거나 너무 찝히면 말아주세요. 살 찝히면 말아주세요. 네. 왼쪽 어깨를 뒤로 조금만 더 빼요. 스탑. 됐어. 그대로 있어요. 어깨 힘 빼고 완전 내려놓고. 자, 상부 쪽에 승모근에 힘 살짝 빼주세요. 아파요? 좀 아파요. 내가 잘 받는 편이었어요. 그래서 잘 잘 걷잖아요. 받는 편인 것 같아. 네. 역시 왼쪽 어깨 뒤로 한 번만 더 돌려주시고. 이렇게 무지를 거예요. 왼쪽 고개 왼쪽으로 손 들이마시고 훅 3초 누릅니다. 둘, 셋. 자, 왼쪽 골반도 뒤로 빼시고 왼쪽 어깨도 뒤로 빼시고 무릎 양쪽 더 구부리세요. 양쪽 무릎 더 구부리세요. 네, 숨 들이마시고 훅. 앞으로 한 칸만 봐주세요. 떨어질 것 같아요. 숨 들이마시고 후 살짝 구부린 상태에서 위쪽으로 이렇게 올릴 거예요.
한 번만 잡아주세요. 왜요? 가지러워요? 네, 이건 뭔가 간지러운 느낌. 저는 그래서 마사지 받아도 남자쌤 있으면 남자쌤한테 받는 거 좋아해요. 왜요? 세게 해줘서? 네, 뭔가 음, 압이 압이 달라요. 저도 세게 하지 해줄, 않고 센 느낌? 세게 해줄 걸 그랬네요. 아니요. 제가 충분히 세요. 충분히 세요? 네. 뭐 세다고 뭐 좋은 건 아니지만 각자 사람마다 다 받아들이는 그 역치가 틀리니까. 네. 그래서 제가 잘 받는다고 생각해요. 그래요. 평균 정도 해드리고 있어요. 평균 정도. 평균이에요? 네. 아, 잘 받으시는 분들은 진짜 엄청 더 세게 해달라고 하시는 분 굉장히 많아요. 진짜요? 네, 진짜. 그리고 하고 나면 손가락이나 손바닥 이런 게 많이 아픕니다. 숨 들이마시고 후 기다려 계세요. 한번 광대 한번 누를게요. 현지 그 춤추는 거 한번 봤거든요. 네. 춤 진짜 잘 추시대요. 근데 그렇게 격하게 추시면 네. 무조건 어디 아프실 텐데 몸이. 막 머리 같은 거 네. 많이 돌리는 거 하면은 그쵸. 목 아파요. 그러니까 제가 받는 것도 약간 머리를 막 이렇게 회전시켜서 막 이렇게 하시던데. 맞아요. 네. 그래서 같이 하는 동생 최근에 네. 연습하다가 몸에 담 걸려가지고 안 걸렸다고요? 네, 그래서 고개도 옆으로 못 돌리고 팔도 못 들고 뭐 이랬어요. 누군데요? 이번에 신치도 있는데 데려올까요? 데려와 주세요. 현지 어디 소속이라고 했죠? 저요? 어디 지역에도 소속있대요? 회사 이름이요? 아 회사는 말안 아니요. 안 하셔도 돼요. 그냥 여쭤봤어요. 하나라고 말해봅시다. 다 하는데. 아 저도 이제 치어리더도 많이 해봤으니까 혹시나 겹치는 부분이 있나 궁금해서. 없었던 것 같아요. 없어요. 그 봤는데 제일 열지 몰랐습니다. 이렇게 살짝 올려주시고 살짝 내려주세요. 저번에 했다네요. 맞아요. 저번에 영상 보니까 막 11차 복근이라고 아, 댓글 많이 달리셨던데. 저번에 올라온 거 보고 그때 안 봤어요? 네. 왜요? 혹시나 악플 네, 있으면 상처받잖아요. 상처받아서. 전 그래서 일부러 뭐 안 봐요. 그래. 악플 거의 없으신데? 악플 있으면 지워주시나요? 근데 뜨거워요. 너무 너무 뜨거워요? 제가 놀랐어요. 오, 조금만 낮출게요. 진짜 뜨거웠어요. 조금만 낮춥시다. 와, 탄 거 아니에요? 10초만 기다려주세요. 10초, 20초만 기다려주세요. 저 여기 탄 거 아니에요? 안 탔어, 안 탔어. 네. 지금 그 정도였는데. 지방이 많으신 분들은 덜 뜨겁게 느껴지시는데 지방이 없으신 분들은 좀 뜨겁게 느껴지세요. 맞아. 네, 다행이다. 진짜요, 진짜. 탄거 같아요. 진짜 안 탔어요. 저기 확인해보고 하는 건데. 1도만 더 낮추고 할게요. 시간 조금 더 걸립니다. 잠깐만 계세요. 요거 하고 그 허리 쪽이랑 골반 쪽 조금만 더 하고 마무리할게요. 그 봤어요. 다른 치어리더분들 나오는 거. 봤어요? 네. 누구 나온 거 봤어요? 그 뜨겁습니다. 김한슬 치어리더분이랑 어, 염세린 치어리더분. 네. 한슬 씨는 진짜 예전부터 많이 촬영해 주셨어요. 아, 한슬 씨 아세요? 개인적으로는 몰라요? 네, 두 분 다 몰라요. 한슬 씨 진짜 경력이 되게 오래되셨던데. 맞아요. 물어봤거든요. KT 위즈 하고 계시잖아요. 경력 혹시 비슷하세요? 저는 시작한 지 오래 안 돼가지고 그래요? 그분에 비하면은 완전 병아리죠. 한슬 씨가 되게 예전부터 거의 초창기 시작할 때부터 같이 촬영했었던 것 같은데. 오, 진짜요?
다들 아시는 줄 알았는데 무슨 이렇게 서로 아시는 줄 알았는데. 아 보통 많이 서로 아는데 인원이 막 많진 않으니까 저는 시작한 지 그렇게 막 경력이 원래 그 전에 뭐 하셨는데? 저요? 어렸을 때 저 아이돌 했다가 진짜요? 망해가지고 오, 네. 아이돌 하셨어요? 네 옛날에 오, 한 혹시 10년 전에 누군지 물어봐도 돼요? 모르실 거예요 저희 망해가지고 이거 물어봐도 괜찮아요? 네 상관없어요 뭔데 팀 이름이? 팀 이름이요? 그때 오블리스라고 오블리스요? 네 오, 사왔습니다 1년 만에 1년 만에 다녔어요? 1년 정도 활동한 것 같아요 그래요? 1년에서 2년 했나? 진짜 몰랐어요. 네 모르실 그때 군인이셨던 분들은 조금 알더라고요 그때가 몇 년인데? 그때 대충. 2017년 17년도 제가 나이가 진짜 생각보다 많거든요. 네, 아 진짜요? 네. 얼마 안 됐네요, 17년. 10년 아니네요. 좀 뜨거워지죠? 저는 맞아요. 이도 걸렸어요. 맞춰드릴게요. 거의 끝났습니다. 잠깐만요. 이렇게 빨리 움직이는데 뜨거워요. 지금은 좀 괜찮아졌어요 껐어요. 다시 조금만 할게요. 옛날 한슬 씨가 되게 많이 소개시켜줬어요. 아 네, 진짜요? 네. 다른 분들도 오셨었나 보네요? 다른 분도 많이 오셨죠. 주목입니다. 반대편도 한번 하고 처리할게요. 식사하고 왔어요? 안 했어요? 오늘 이거 끝나고 바로 또 스케줄 가시려면 식사하셔야 되는 거 아니에요? 네 저희는 가서 밥을 먹기 때문에 그래요? 경기 전에 밥을 먹어요 네, 됐습니다. 오히려 경기 전에 밥을 안 먹을 것 같은데 경기 전에 식사를 하시면 밥을 안 먹으면 힘이 안 나요 그래요? 네, 배 한번 내려주세요. 골반 쪽 조금만 하고 마무리할 수 없는 편이죠? 자, 일어납시다. 잠깐만요. 한 5분만 하고 마무리할게요. 잠깐만요. 혹시 앞에 보면 손 올리는 데 있거든요. 네, 그걸 올려주시고 허리에 힘 최대한 빼주세요. 좀 뻐근할 거예요.
잠깐 일어나서 요 베개 베고 저쪽 벽 보고 옆으로 해주세요. 이거만 하고 끝냅니다. 뒤로 조금 더 놓으시고. 너무 아파요. 가서 일 못하는 거 아니에요? 너무 아파서. 저번에 괜찮았으니까. 네. 어떤 분들 중에서 첫 번째 치료했을 때 안 왔다가 두 번째 했었을 때 오시는 분도 있어가지고 근육 통과 게 그날 컨디션에 따라 좀 다른 것 같아요. 환자. 오늘은 괜찮겠죠? 아까 전에 몸이 별로 안 좋아 보이셔가지고 전 튼튼하니까 괜찮아요. 튼튼해요. 근데 악플 같은 거 진짜 하나도 안 내렸어요. 한번 보세요 나중에. 아, 네. 악플은 제가 달리지. 지워주세요. 네, 지워드리죠. 아, 근데 다행이다. 모델분들한테 악플 안 달려요. 좋은 분들이시네요. 너무 걱정하지 구독자분들이. 마세요. 현주 씨 유튜브 안 해요? 했었는데 네. 지금은 잘 안 해요. 안 해요. 원래 치어리더 하기 전에 열심히 하다가 네. 하니까 바빠져가지고. 배 조금 누릅니다. 네, 한쪽, 둘, 셋, 됐습니다. 자, 마무리합시다. 일어나셔서 저쪽 가서 일어나셔서 골반이랑 허리 조금만 회전시키고 마무리합시다. 오늘도 고생하셨네요. 마지막에 진짜 아팠어요. 일어나셔서 골반 허리 좀 돌리고 오늘도 고생하셨습니다. 수고하셨습니다.